約翰个經書第10章第1節到42節。 𠊎講你知，真實係講一隻人伯伯入去畜綿羊个肚落，毋係打佢个門入，佢就係偷㧯搶綿羊个人。係講真實掌綿羊个人，定著佢會打佢个門入，過仔掌門个人會開門分佢入去。過仔，因為該綿羊認一識厥聲，該綿羊个人會喊厥綿羊个名，一條過一條，㧯牽該綿羊出打个畜肚。係講攏總厥綿羊有出去仔，掌綿羊个人會行頭，過仔該兜綿羊會打背後跈佢，因為該綿羊認一識厥聲。但係，對毋識个外人，該綿羊毋會跈㧯會走忒，因為該綿羊毋識該外人个聲。 就係像恁樣，耶穌用這比喻講分該兜人聽，但係該兜人毋曉分明耶穌个意思。耶穌都還加一下對該兜人講： 其實𠊎就係像門分該綿羊出入个門。𠊎吂來个時節，攏總人識來過个，就係偷㧯搶綿羊个人。該綿羊毋會聽厥聲。𠊎就係門，每隻人入吾門个會得救。佢會入㧯會出，過仔遇著有恁多草坪个位。該偷綿羊个人來淨愛偷綿羊，愛搣散㧯搣死該綿羊。但係𠊎來，因為愛吾綿羊生，過仔生到恁好命。𠊎就係一隻掌綿羊个人。𠊎掌吾綿羊掌到好好，𠊎甘願死因為吾綿羊。毋像一隻實工掌綿羊个人，佢毋係綿羊个主人。係講遇著狼狗來，佢先走放忒該綿羊。結果該綿羊會分該狼狗擘忒，搣到攏總綿羊散開走走。該掌綿羊个人會走，因為佢淨實工个人，佢毋惜該綿羊。𠊎就係一隻恁好个掌綿羊个人。𠊎恁惜吾綿羊，過仔吾綿羊也恁惜𠊎。像阿爸上帝恁惜𠊎，𠊎也恁惜阿爸上帝。過仔，因為著吾綿羊，𠊎交下吾命。還有吾別光綿羊，𠊎愛牽帶來仔。這別光个綿羊會聽𠊎講个話。𠊎會牽該綿羊來夾落變共光㧯𠊎掌个綿羊。阿爸上帝恁惜𠊎，因為𠊎愛交分佢吾命。但係𠊎交分佢个命，𠊎會還得著轉。無一隻人曉撿走吾命，係講毋係𠊎自家愛分佢个。𠊎有權對𠊎自家个命，愛幾時死，也是愛幾時還生起來。就係像恁樣，上帝喊𠊎做出來个。 聽著耶穌講个話，該兜耶胡利人都鬥拗著，有恁多恁樣講个： 佢入到魔鬼，佢發狂仔，做麼你兜儕愛聽厥話？ 有別隻都恁樣講： 入到魔鬼个人，毋曉講出恁樣个話。魔鬼曉醫好瞨目个人，便曉看下。 冷天个時節，在耶路撒冷邊有紀念大日子，就係紀念往擺耶胡利最大个教堂分耶胡利人撿轉，㧯分佢兜儕搣清淨。耶穌都盡行在沙湳位沙羅摩个位。沙湳位沙羅摩就係尞涼个位，在耶胡利最大个教堂項。有好多隻耶胡利人都定定眼眼企等近耶穌，過仔問： 先生，愛到幾時你搣𠊎兜儕个心無定無著？今下講分𠊎兜儕知，你真實係救主無？上帝派來个王？ 過後，耶穌都應佢兜儕： 𠊎都有講分你兜儕知了，你兜儕都毋會相信。𠊎也有做出恁多厲害法仔，用阿爸上帝个名，該攏總𠊎做个，證明出𠊎麼人。但係你兜儕毋會相信𠊎，因為你兜儕都毋係吾綿羊。吾綿羊聽吾話，𠊎識吾綿羊，過仔吾綿羊也會跈𠊎。𠊎分佢永久个生命，到永久佢毋會死。無有一隻人曉搶走佢打吾手頂。這綿羊就係阿爸上帝交分𠊎个。吾阿爸上帝都過大比攏總造這世界項个。無有一隻人曉搶走這綿羊打吾阿爸上帝。𠊎佮阿爸上帝就係一。 過後，該兜耶胡利人都還愛唌耶穌用石牯，耶穌都對佢兜儕講： 有恁多好个事情打阿爸上帝來个，𠊎做出分你兜儕看。哪隻𠊎做出个好事情，會搣你兜儕愛唌𠊎石牯个呢？ 該兜耶胡利人都應： 𠊎兜儕愛唌你石牯，毋係因為著你做出个好事情，但係因為你嫌著上帝。你講你像上帝一樣，你都平常人核子。 過後，耶穌都還講： 在若經書項有寫著，上帝講：你兜儕就係像上帝一樣。係講對該兜有得著上帝話个人，上帝都還講佢兜人就係像上帝一樣，做麼你兜儕講𠊎嫌著上帝？係𠊎講𠊎就係上帝个倈。打往擺到今下，攏總在經書項寫著个，就係恁著佮毋曉拿來捽忒。真實就係阿爸上帝託𠊎佮派𠊎來這世界項个。係講𠊎無做出阿爸上帝喊𠊎做个厲害法，你兜儕都毋好相信𠊎。係講𠊎有做出來个，你兜儕還毋會相信𠊎，你兜儕應該愛相信𠊎做出个厲害法。就係像恁樣，你兜儕會曉知佮緊分明，阿爸上帝佮𠊎共下做一下，𠊎佮阿爸上帝也共下做一下。 聽著係樣，這兜耶胡利人都愛還捉耶穌，但係耶穌曉走忒。過後，耶穌都還去約旦个江背，就係往擺約翰佮人家領洗个位。耶穌都坐該位歇。有恁多人來遇耶穌，過仔講： 本等無有一隻厲害法約翰做出个，但係攏總約翰講个話講到這隻人个，就係恁著。 過後有恁多坐該位个人便相信耶穌。